보통 사람을 위한 보통 방송 오니오 믹서입니다. 겉만 대충 보는 리뷰. 지금 리뷰해드릴 키보드는 키보드계에서 꽤 유명한 네임드급에 속하는 키보드 중 하나죠. 리얼포스사의 87U 키보드를 소개해드리도록 하겠습니다. 이것 같은 경우는 15년? 리얼포스 15주년 기념으로 출시된 모델로 제가 알고 있는데, 이 모델 같은 경우는 제가 두 개를 갖고 있어요. 그래서 한 개 모델은 책상 위에 꺼내놓고 사용을 항상 하고 있고, 한 개는 이렇게 보관용으로 가지고 있는데, 둘 다 중고로 구매를 한 겁니다. 한번 열어보도록 하죠. 일단 여기 아래 보시면 알겠지만 지금 이 제품 같은 경우는 레오폴드 정식 유통품입니다. 그리고 박스의 뒷면에 보면 이 내부에 있는 87U의 딥 스위치를 어떻게 조절하면 어느 게 컨트롤이고 어느 게 캡스락인지, 그리고 윈도우즈 키에 이렇게 껐다 켰다 하는 그런 부분들을 이제 전부 다 조절할 수 있고, 메이드 인 재팬이긴 하지만 레오폴드가 박스에 새겨져 있는 정식 유통품이란 얘기겠죠. 그러나 이 정식 유통품은 제가 일단 책상 위에 꺼내서 사용 중이고, 이 내부에 있는 건 아마 제가 키보드만 알로 구매를 해서 갖고 있는 키보드로 기억을 합니다. 그래서 키보드 키캡 자체도 좀 사용감이 있어요. 이 키보드 같은 경우는 이제 이 위쪽에 요런 USB 연결선이 들어있고, 그리고 여분의 키캡이 이렇게 들어있습니다. 그래서 이 컨트롤 키를 위쪽으로 올리고 캡스락을 아래쪽으로 내리는, 한번 뜯어서 보여드릴까요? 이게 이제 컨트롤이고 캡스락이죠. 그래서 캡스락을 이 자리에 꽂고 이제 컨트롤을 이렇게 바꿀 수 있는 요런 키캡이 들어 있습니다. 근데 이제 이 키캡 같은 경우는 여분으로 이렇게 들어 있는 거죠. 그래서 아까 딥 스위치나 이런 것들로 이 키캡의 위치를 바꿨을 때도 쓸 수 있는 그런 좀 키캡이 여분으로 들어 있습니다. 그래서 키보드 자체가 워낙에 유명하니까 이게 특이할 건 없겠지만, 그래도 꺼내서 살펴보자면 이제 기본적으로 빨간색 쪽 ESC를 가지고 있고, 여기 옆에는 이제 정식 유통품이기 때문에 한영 한자가 이렇게 한글로 적혀져 있죠. 물론 자판에도 모두 다 한글로 붙어 있습니다. 이 뒤쪽에 보시면 설명드린 것처럼 이 위쪽에 어떠한 그 키들의 역할을 조절할 수 있는 딥 스위치가 있고요. 여기도 이것도 레오폴드에서 정식 유통한 유통품이네요. 그래서 레오폴드라고 이렇게 새겨져 있습니다. 그리고 이 위쪽에 키보드 이제 높이를 조절하기 위한 받침대가 이렇게 올라오는데, 위쪽에 올라가서 딱히 걸리는 느낌은 없기 때문에 이런 부분은 크게 좀 애매한 부분이 있습니다. 물론 책상 위에서 얌전하게 쓰신다면 당연히 상관이 없으시겠지만, 다만 요 앞쪽에 이제 이 걸쇠 부분인데, 요게 요 상판을 잡아주는 부분이에요. 상판을 잡아주는 걸쇠인데, 제가 책상에 항상 놔두고 쓰는 키보드는 요 걸쇠가 하나가 부러져 있습니다. 그래서 키보드 상판이 조금씩 들려 올라오는 그런 게 있어요. 이게 생각보다 요 걸쇠 부분이 파손이 잘 되는 편이니 가능하면 키보드에 충격을 주지 않으시는 게 좋다라고 생각을 합니다. 이 상단 부분에는 우리가 익히 알고 있는 리얼포스라는 로고가 새겨져 있죠. 이 키보드는 무접점 정전 용량 방식으로서 해피해킹 키보드와 동일한 방식을 사용을 하고, 그리고 레오폴드 키보드 중에서도 이제 660M과 동일한 무접점 정전 용량 방식의 키 스위치를 사용을 합니다. 이 안쪽 같은 경우는 이렇게 자그마한 원기둥이 올라와 있고, 이 원기둥을 바깥에서 이렇게 받쳐서 넣는 방식으로 되어 있죠. 이런 방식으로 되어 있어서 무접점 정전 용량 방식의 키캡은 다들 사용을 할 수 있다는 얘기입니다. 아까 보여드렸던 그 다른 키보드들 같은 경우는 여기 위에 키들이 이렇게 아래쪽으로 합쳐져 있는 경우를 볼 수도 있지만, 이 키보드는 87의 표준 배열을 충실히 따르고 있는 키보드입니다. 물론 사람에 따라서는 이 키감을 구름을 걷는다라고 표현을 하시는 분들도 있는데, 그거는 제가 봤을 때는 케바케이기는 하지만 분명 타이핑을 장시간 했을 때 좋은 키보드인 건 맞다라고 생각을 합니다. 여기도 보시면 알겠지만 이쪽 위에 있는
요런 키들이 조금 더 높고 여기 있는 키들이 높이가 낮은 걸 볼 수 있죠. 그래서 요 아래에 있는 판은 평평합니다만 결과적으로는 키캡에서 위에서 아래로 오는 이렇게 곡선, 약간의 곡선이 있어서 타이핑을 하는 사람한테 그만큼 더 장시간 타이핑해서 편한 느낌을 주는 건 사실입니다. 그래서 장시간 키보드 타이핑을 하는데 기계식이 아닌 걸 쓰고 싶어 하시는 그런 분들은 충분히 괜찮은 대안이 될 수도 있죠. 요즘 같은 경우는 달러가 좀 올라서 가격이 좀 나가는 경우도 있고 여러 가지 이유 때문에 굳이 이제 이 키보드를 찾지 않으시는 분들도 있습니다만, 그럼에도 이 키보드가 가격만큼인지는 솔직히 모르겠지만 그럼에도 불구하고 이 키보드 자체로서 어떠한 메리트를 가지기에는 충분하고, 가격을 제외한다면 저는 제 주변 사람한테도 적극적으로 추천할 수 있는 그런 키보드라고 생각을 합니다. 지금까지 시청해 주셔서 감사하고요. 오니언 믹서였습니다.